우와, 대박. 정면에 또 옆에 학교 옆에 자기 본 데는 12시 방향. 우지 탐험 매장들 같은데. 아씨, 못 꼈네. 순발력이 없었어. 헐, 진짜 있다. 돌이야? 진짜 불이다. 진짜 그때 우리 제주도에서도 막 길거리 주사고 물에 닦아 먹어. 진짜? 왔어. 그것도 있으니까. 아몬드 줄까? 아몬드 먹어. 저 먹으려나? 아몬드? 구멍에 걸려. 오. 오바는 나왔어 막. 지금 벌써 누군가 인증가 나왔거든? 여기 있습니다. 채찍금지 여기 있습니다.
같은 거 들어있다. 근데 무슨 맛은 안 나. 그냥 먹어. 진짜? 근데 이거 정규직이어도 그 가방 필요했는데. 이거 바꿔갈게. 봐보라고. 이쁘지? 완전 너 스타일이지? 아, 거기 전시회에서 산 거야? 어. 너무 이쁘다. 그치? 근데 가방 진짜 필요했는데. 다행이다. 근데 언제 마지막으로? 쳤어. 생각보다 이 색깔이 낫지? 응. 감사합니다. 커피 1회 한대. 아 진짜? 지금도 해요? 아, 맥주 이걸 사세요? 네. 네. 두 분 같이 오신 거죠? 네. 다 되면은 님한테 연락드릴게요. 네. 우와 귀엽다. 아니 그냥 하셔도 돼요. 보셔요. 제가 해드릴게요. 근데 그러시더라고요, 신랑님이. 이렇게 좀. 우리 중학교 때 유행하는 거. 와 완전 요새 Y2K. Y2K 산 스타일. 겹치로 드실 수 있는 빵은 이쪽에 놔드릴게요. 네. 감사합니다. 맛있게 드세요. 그런 거 같네. 아니 그 안에서.
아, 아무튼 그래갖고 사진 보내줄게. 방어. 화장 지우고 머리 저거 하고.